បងប្អូនរួមជាតិជាទីគោរពរាប់អាននាទីខ្មែរក្រោកឡើងបានវិលមកជួបបងប្អូនជាប្រចាំនៅរាល់ថ្ងៃច័ន្ទថ្ងៃនេះខ្ញុំបានឃើញបញ្ហាជាច្រើនដែលបានកើតឡើងនៅក្នុងមាតាកម្ពុជារបស់យើងហើយបានធ្វើឲ្យខ្ញុំមានការខកចិត្តជាខ្លាំងចំពោះរបបគ្រប់គ្រងដោយរបបដេរិចានហ៊ុនសែននៅកម្ពុជាសពថ្ងៃនេះដែលគេបានលុតក្រោមបាតជើងយួនដើម្បីបានយួនជាខ្នងបង្អែកការពារខ្លួនគេឲ្យបានធ្វើជានាយករដ្ឋមន្ត្រីដឹកនាំប្រទេសកម្ពុជាឲ្យឋិតនៅក្រោមបញ្ជាយួនជានិច្ចសូមបងប្អូនទៀងស្ដាប់សម្ដីរបស់ឌេរីឆានហ៊ុនសែននេះមើលវាមានតែនៅពីលើក្បាលហ្មងខ្ញុំសូមនិយាយដោយត្រង់ព្រោះថាចាំឲ្យនិយាយត្រង់ទៅត្រង់មកបើត្រង់ទៅត្រង់មកយើងត្រូវនិយាយត្រង់ហើយនិយាយឲ្យប្រជាជនខ្មែរបានដឹងកងទ័ពវៀតណាមនៅកម្ពុជាជាង100,000អ្នកខ្ញុំអាយ៉ងវៀតណាមនេះជាផុសតាងជាក់ស្ដែងណាស់ដែលវាបានសារភាពពេញមាត់របស់វាថាជាកញ្ចេះយួននោះពុំមែនត្រឹមតែវាបាននិយាយផ្ទាល់មាត់វាទេថាវាជាកញ្ចេះយួនប៉ុណ្ណោះគឺវាបានទាំងចេញជាសារាចរណែនាំនិងបញ្ជាដល់មន្ត្រីថ្នាក់ក្រោមរបស់វាឲ្យអនុវត្តតាមបទបញ្ជាក្នុងសារាចររបស់វាដែលចុះនៅថ្ងៃទី26ខែកុម្ភៈឆ្នាំ1986ឲ្យបានដាច់ខាតខ្លឹមសារនៃសារាចរនោះមាននៃខ្លឹមសារសពគ្រប់ទាំងអស់ក្នុងនៃដោយជួយអបឋមនិគមជនយួនទាំងអស់ដែលចូលមករស់នៅក្នុងប្រទេសកម្ពុជាឲ្យមានមុខរបរនិងទទួលអបឋមដល់ពួកនិគមជនយួនទាំងអស់នោះឲ្យរស់នៅបានសមរម្យបំផិតថែមទៀតបាទសូមបើកមួយចោតាមឯកសារអន្តរជាតិថាយួនមានទៅដល់រាប់លានអ្នកតែសម្ដីមេបោកប្រាស់ហ៊ុនសែនថាមានមិនដល់100,000ផងទេឥឡូវនេះអាណិកជនវៀតណាមដែលនៅស្រុកខ្មែរមានត្រឹមមិនដល់100,000អ្នកប៉ុណ្ណោះ7-8,000អ្នកប៉ុណ្ណឹងលោកឯងថាមាន4លានកន្លះនៅស្រុកខ្មែរឥឡូវបើ4លានកន្លះប្រហែលជានៅអង្គស្រួលនឹងមានបន្តិចទេបើដូច្នោះលោកយាយគឺជាយួនជាវៀតណាមព្រោះគេថាគ្រប់ភូមិរបស់មានឃុំរបស់មានមើលសួរលោកគ្រូអ្នកគ្រូភូមិនោះមានឬអត់វៀតណាមមានឬអត់មួយទៀតបើបងប្អូនណាចង់បានឯកសារសារាចររបស់ជនក្បត់ជាតិហ៊ុនសែននេះសូមបងប្អូនតាក់ទងតាមអ៊ីមែលរបស់ខ្ញុំគឺ miskoykim@yahoo.com ខ្ញុំនឹងផ្ញើមកជូនបងប្អូនទុកជាឯកសារសុបិនវងចោវិញមាតុភូមិកម្ពុជានិងប្រជាពលរដ្ឋខ្មែរយើងមានវាសនាអភ័ព្វពេកណាស់ព្រោះបានធ្លាក់ទៅក្នុងរបប៣សាច់ខ្មែរក្រហមរួមនឹងល្បិចយួនបង្កប់ជាមួយផងនោះក្នុងរយៈពេលតែ3ឆ្នាំ8ខែនិង21ថ្ងៃគឺយើងទាំងអស់គ្នាបានហែលកាត់មហាសាគរសមុទ្រឈាមឬហៅថាមហាវិលពិឃាតបងប្អូនរួមឈាមយើងជាង3លានអ្នករួមនឹងគ្រួសារដ៏អភ័ព្វរបស់ខ្ញុំមួយចំណែកផងដែរបានស្លាប់ក្នុងភាពអយុត្តិធម៌បំផុតស្លាប់ដោយថ្មិលវាយសម្លាប់គ្រាន់តែចោទថាជា CIA ឬ KGB ដែលបងប្អូនខ្លះមិនដែលឮពាក្យនេះផងនោះមានករណីខ្លះគ្រាន់តែជាអ្នករដ្ឋការខ្លះជាអ្នកមានខ្លះជាប្រសងខ្លះគ្រាន់តែលួចគួស្រូវឬដំឡូងបន្តិចបន្តួចក៏ពួកឆ្លបចាប់យកទៅសម្លាប់គ្មានប្រណីឡាថ្ងៃ7មករា1979មកដល់ខ្មែរមួយប្រទេសត្រេកអរតែផ្ទុយទៅវិញខ្មែរទាំងអស់គ្នាបានដឹងថាកងទ័ពយួននៅជន់ពីលើដោយសម្ដីហ៊ុនសែនបាននិយាយខាងដើមស្រាប់ខ្មែរប្រហែលកន្លះលានអ្នកត្រូវស្លាប់ដោយជាប់នឹងកំណែនក5នៅក្រោមអំណាចឌេរីឆានហ៊ុនសែនធនធានធម្មជាតិនៃសម្បត្តិកម្ពុជាឌេរីឆានហ៊ុនសែនបានលក់បំផ្លាញគ្មានសល់តាំងពីក្នុងដីបាតសមុទ្រព្រីឡង់ព្រីស្រោងដីខ្សាច់សពមុខរ៉ែសពយ៉ាងត្រូវវិនិច្ឆ័យស្ទើរគ្មានសល់ត្រង់ចំណុចនេះខ្ញុំបានជម្រាបមកច្រើនលើករួចមកហើយសព្ទាមុនខ្ញុំបានជម្រាបបងប្អូនរួចមកហើយដែរថាឌេរីឆានហ៊ុនសែនសពថ្ងៃនេះគេចង់បានរក្សាអំណាចឲ្យនៅគង់វង្សហ៊ុនសែនត្រូវប្រើគ្រប់មធ្យោបាយធ្វើឲ្យត្រកូលរបស់គេបានឡើងទៅដល់មេដំបូលគឺ
គេមានមហិច្ឆតាធ្វើឲ្យត្រកូលរបស់គេឡើងខ្ពស់ស្មើឬលើសពីត្រកូលស្ដេចដែលខ្ញុំបានមើលទៅឃើញឌេរីឆាននេះធ្លាប់មើលងាយស្ដេចកាលពីគេត្រូវយួនបង្ខំហើយធ្វើសន្ធិសញ្ញាបំពេញបន្ថែមឆ្នាំ 2005 ហើយអ្នកណាក៏ដឹងដែរថាហ៊ុនសែនបានទុកត្រកូលគេធំជាងស្ដេចទៅហើយដែរដែលខ្ញុំបានហៅត្រកូលឌេរីឆាននេះថាជាសន្តតិវង្សក្សត្រត្រកូលហ៊ុននោះអីតែមានអ្នកខ្លះយល់ឃើញថាហ៊ុនសែនបញ្ជាឲ្យអាមេរិកថោងរបស់គេធ្វើវិសោធនកម្មច្បាប់ដាក់ទោសលើជនណាដែលហ៊ានមើលងាយព្រះមហាក្សត្រនេះគ្រាន់តែជាល្បិចរបស់ជនក្បត់ជាតិមួយនេះដែលយកស្ដេចមកធ្វើជាខែលដើម្បីការពារអំណាចរបស់ត្រកូលហ៊ុនតែប៉ុណ្ណោះនៅមានបញ្ហ
ตรูเตอร์มันสกัดเพื่อเชื่อกันเจียยวนเตรอเตอร์รวมจมวยนั่งกันนับป้าสองครัวเจียดรบครุบมันชิวบายครุบใบพยางโดยเจียแต่ตรงนั่งองค์การอันตรายเจียดองค์การสหประชาชาติแต่เตรอเจียในคาดปีปฏิกรมนี่เมียนเจนนั่งยวนในจีอาดได้นั่งน้อมอ่อยเมียตบพูมยืงดาวนึกได้บินเนี่ย ได้บางปูนบางเคยรวยมหาอย่างเฮานะบางปูนอาจทั่วตามกำหนดลูกพร้อมสร้างนราประเทศในองค์การสมปองอเมริกามันกลางแต่กอดบานบังเรียนเอาไปเจียประหลัดไม้แจ้ทั่วไปฮีกามันสนับนั่งมันทั่วตามบัญชีระบบหุ่นเซนเจดามนั่งยื่นอายทั่วไปฮีกามันติ้งตำแหน่งระบบยุนระบบจันได้ชี้จวายระบบระบบเดรชานหุ่นเซนสอบไง ดอยเปลี่ยนเวลียนกับนัดไงนี่คุณส้มจุนสิกใดอาทาติบายตรมปันนะแต่มุนนังเลียบีบองปูนคุณส้มจุนกับนาบมุยได้เครื่องบานแต่ยูมหาดอยประดาวตุลือตึกเจ็ดมาได้ดอกสร้างปีบันดำมาปุกได้เครื่องบานตะเซเรียบรอบโดยต่อตนเองโกนทมดังกระไดไม่ดัสมาไดกลมเอาอิสับโซนใบมือประวัติเตียงตัด ตามกบวนใดขมายเสียมยวนเตาดังอ่อยชิบะโกนกาใดเกกมเอาตึกเกวิทาวคลังนะโดนตากัจเรียนโนนิลนนเนี่ยสร้างภูมิสร้างเตะเกจายโกนเจ้าโกนเชียโกนไม้เมียนเชียมเชียขมายไม้เตาปัดดาวโกนเตาสามกีกมเอาใบเผาประ กูดใส่หาประกุกใส่หาเอาขมายช่วยจีดไม้ตายบารมคืนโกนบานทมคลายโกนจอลมาเสียดเกี่ยวบนสะโกนประจ่าเคลียดเตียบเท่าเมียยีดโลจีดปรสะรูปไม้โซนเฮยตายตกอัศเบยคลายโกนจอดทะเลอันตะจีดเกี่ยนจำเตียนเนี่ย ขมายจบอันเตะกีเล็บยกออกได้เกกาเล็กเสียมยวนยกติยืงมันอายดอกเกซอลมือดมโกนกลมขาสดอกกาเปียโดยสมะเติบโกนเชียมมามาจัดไม้ชูเปยรุลงตึกพเนจตึกมันดาตึกมันดาลหายปรุลึงไม้หอกเมียงมือปรังใบโกนมือตึกขมาย แต่เนื้อขังเล็กโซรันกุบขันประจำขัดจันตึกภายในปริปริรลึกองโกเกมันได้เลยจองรวมสมบัติหนึ่งเจียไอวิ่งไม่หอกตะการเคยสกปรอชาตายขมายตูมันเองบาสะปนเลี้ยวกรุบขัดจองดิ้งเอายวนจะเจงปีใดเกขมาย ปีขยมเชียดอังสาวิจุขมายวิภพโลกเรียบเรียงคือบอบบุญสลับปีรัฐมินิโซตาสหรัฐอเมริกขมายรวมขมายรัวบอกขมายใบบะหนึ่งกึศปริยัติเจ้าคลุ้นเฮ้ยตัวรวมจมวยหนึ่งขมังระบาดเชียดขมายหนึ่งสลับเชียดขมายหนึ่งรุ่ยดาวิสิกระไดกรุบกรอบอ่านหนึ่งสลายนัสมาสุมอคุณหนึ่งตูมจุมเรียบเลียบัวเมย์ประกาศมันเป็น ผู้สดัดดันเอาการอำนาจยู่หายนรกหมกตัวสอบไงก็เคยมีนพ
Paul Biya อายุ 84 ឆ្នាំในประเทศกามารูนกราบอำนาจมา 42 ឆ្នាំហើយទី 2 คือเตโอโดโร Obiang Negema Mabasogo อายุ 75 ឆ្នាំកាន់អំណាចនៅ Guinea Equatorial 38 ឆ្នាំមកហើយបាទហើយទី 3 គឺ Ali Khamenei អាយុ 78 ឆ្នាំ កាន់តំណែងជាមេដឹកនាំកំពូលរបស់ប្រទេសអ៊ីរ៉ង់ 36 ឆ្នាំមកហើយហើយទី 4 គឺ Denis Sassou Nguesso អាយុ 74 ឆ្នាំនៃសាធារណរដ្ឋកុងហ្គោដែលបានកាន់អំណាច 33 ឆ្នាំ ហើយបន្ទាល់ពេលនេះគឺស្មើនឹងអាខ្វាងរបស់កម្ពុជា ចំណែករ៉ូបឺត មូកាបេ អាយុ 93 ឆ្នាំនៃប្រទេសស៊ីមបាប្វេ ក្រោយតែបានក្រាញអំណាចនៅក្នុងតំណែងជាមេដឹកនាំប្រទេស 37 ឆ្នាំមក ក៏ត្រូវបាននឹងត្រូវបង្ខំឲ្យចុះចេញពីកៅអីប្រធានាធិបតីកាលពីឆ្នាំតមិញ ព្រោះ ក្រុងនឹងតែងតាំងប្រព័ន្ធវ័យក្មេងគឺក្មេងជាង 41 ឆ្នាំនឹងឲ្យឡើងធ្វើជាប្រធានាធិបតីដូច្នេះអនុប្រធានាធិបតីរបស់គាត់គេក៏មិនព្រមបាទគេក៏ទាត់កាត់ចេញពីអំណាចដូច្នេះយើងឃើញថាបើសិនជាអាខ្វាងវាទៅតែងតាំងប្រព័ន្ធវាឬក៏កូនណាមួយរបស់វាឲ្យជានាយករដ្ឋមន្ត្រីនៅស្រុកខ្មែរ ព្រោះអបនិយរដ្ឋមន្ត្រីអាចនឹងមិនពេញចិត្តបាទយើងមិនដឹងអ្នកណាទេអាចជាសខេងអាចជាស្អីគេអាចទាត់វាមកជើងធ្លាក់ពីអំណាចក៏បានកុំឲ្យវាក្អេងក្អាងពេករបស់នេះគេធ្វើបានទេតាបាទរឿងទាំងអស់នេះវាចង្អុលឲ្យឃើញថាមនុស្សដែលចង់រក្សាអំណាចនៅខ្លួនមានហើយថិតនៅក្នុងកណ្ដាប់ដៃរបស់ខ្លួនយូរជាទីបំផុតនោះមាននៅគ្រប់ទិសទីហើយគ្រប់ពេលវេលា អាខ្វាងវាបានប្រកាសច្រើនដងហើយថាបើគ្មានវាមានបញ្ហាហើយស្រុកខ្មែរគ្មានវាកម្ពុជានឹងមានសង្គ្រាមគ្មានវានឹងមានសង្គ្រាមស៊ីវិលឬក៏សង្គ្រាមជាមួយនឹងប្រទេសជិតខាងទៀតផងហើយវាថាវាមិនងាយស្លាប់ទេគឺវានឹងនៅកាន់អំណាចរហូតទៅនេះជាការប្រាំផ្ញើក្រៃលោត ខ្ញុំរស់នៅមិនបានយូរក៏ប៉ុន្តែតាមទំនាយខ្ញុំមានអាយុដល់90 9 ឆ្នាំហើយនោះអញ្ចឹងទេមានន័យថាខ្ញុំនៅជិត40ឆ្នាំទៀតនោះមិនតាន់ងាប់ងាយទេហើយអ្នកដែលចង់ទទួលតំណែងពីហ៊ុនសែននឹងកុំអាលសង្ឃឹមហើយកុំអាលគម្រាមក្រៅពីនេះអាខ្វាងក៏តែងតែនិយាយកំញើញបន្លាចអំពី សង្គ្រាមទាំងក្នុងនិងក្រៅប្រទេសក្នុងករណីដែលវាចាញ់ឆ្នោតមិនបាននៅកាន់អំណាចតទៅទៀតតែថាជឿហើយគេនឹងកាត់ទៅហូរនេះកាត់ទៅមេដឹកនាំអញ្ចឹងទេសភាពការជ្រុំដែលនៃប្រវត្តិសាស្ត្រគឺបានកើតទៀតហើយនេះជាការកើតពិតប្រាកដសង្គ្រាមផ្ទៃក្នុងនឹងកើតពិតប្រាកដបើអ្នកតំណឹងមិនប្រកាសកែតម្រូវទេប៉ុន្តែរឡរយល់ហោះកុំឲ្យគេកែតម្រូវអី ទុកហើយចឹងទៅព្រោះអានឹងរឿងសង្គ្រាមផ្ទៃក្នុងក្លាសិកាពោះមិនដែលម៉ែអាណាឲ្យព្រមមកចាប់ទេបងប្រាប់ឲ្យហើយទៅច្បាស់ណាស់គេដាក់ភូសទៅឥឡូវនេះហួយហើយចោលប្រទេសជាតិខាងតែជាអ្នកឆ្លៀនវាចឹងសង្គ្រាមផ្ទៃក្នុងនិងសង្គ្រាមជាតិប្រទេសជាតិខាងជាមិនបត់ទេដោយសម័យអពរចឹងឥឡូវនេះជាទីមេត្រីសេចក្តីភ័យព្រួយរបស់យើងសប្តាហ៍នេះគឺរឿងតែមួយគឺយើងខ្លាចអើយខ្លាច ថាខ្មែរនឹងខ្លាយទៅជាជនជាតិភាគតិចនៅក្នុងមាតុភូមិរបស់ខ្លួនឯងថាកម្ពុជានឹងខ្លាយទៅជាកម្ពុជាក្រោមទី 2 ឬក៏អាចនឹងខ្លាយទៅជាចម្ប៉ាទី 2ក៏បានគឺយើងខ្លាចប្រទេសរបស់ខ្មែរលែងទៅជារបស់ខ្មែរព្រោះមើលទៅនៅមិនទាន់ឃើញថាមានសេចក្តីព្យាយាមស្រុះគ្នាថានឹងទៀមទាយកការគ្រប់គ្រងរបស់ប្រទេស ឲ្យបានមកវិញនោះនៅឡើយគឺឲ្យយកអំណាចគ្រប់គ្រងពីពួកអាកញ្ចេះយួនដែលពួកវានឹងនៅបន្តលេងល្បែងប្រជាធិបតេយ្យតទៅទៀតទាំងដែលពួកវាគ្មានជំនឿលើលទ្ធិប្រជាធិបតេយ្យនេះតទៅសោះពួកវានឹងនៅតែរៀបចំការបោះឆ្នោតធ្វើបើការនេះនឹងជាការបោះឆ្នោតបោកបញ្ឆោតមិនសេរីមិនយុត្តិធម៌មិនត្រឹមត្រូវបាទការបោះឆ្នោតដែលសហ
cùng ơn ra chiếc kê mình ai tự tu sức cơ bản, bà sân nà hơi, vì mình đọc lên đồ cầm sức khá, nâng ảnh nguy nhạt, ơi gần áp bạc sông cổ chiếc, châu rùm kà bọc chân áo, nó thật ngay mà phê bốn kà gà đá, khám mô nì. À khoa, vì bà bàn tòm bìa vô nhiều, ơi bà chìa bà rạch khám ai chìa bì xe. กรรมกรรมการีนี่โรงจะบอชนาทเอาคณะปะยูบังการบาเวียดาวิบุมเมียนอาเปอร์ในการเตรียมเตียรบวกรมปะหรือจัลลนาประชังนามวยต้องอ้อยางเตี้ยเรื่องปราชิวิตสังโครจิตรังวิ่งนุ่งเวียมันโปร่งเถิดเต้โปร่งเถิดเต้าเหมือนบ้านในคลายเตยเรื่องเลนซายด้าเรื่องกับไพรนะอำนาจบาเวียหรือกา สำหรับจิตไอนามวยโน่ไอ้คนกบเลยไล่มาเป็นสมบูรณ์ไทยกระดาษมาเป็นคนกบเลยสมัยเชิญแต่โจรวงแต่กวาดชนะทุกกุ๊กคือไอ้จะกำจัดมวยคุ้ยโป่งหนึ่งกับพวกเราจะโดนจะตาเข้าบูชาหลังก่อนต่อกวาดชนะเอาชนะก็ปล่อยชีวิตต่อไปสกไปมันแบ่งปันไอ้เก เทวเป้ของสมองเทวเป้แต่ก้อนไอ้หนึ่งและที่ปัจเจียตั้งใจจะบอกใครถึงว่าไหมสื่อเนื้อแต่ก้อนเหลือเพื่อนาเจ้าไม่รู้จะต้องโกหกว่าเลยไปจุดลูกบอลจุดมือนาเลยจับมือเลยเส้นต้นไม้เนาะอาจจับมือเลยก็เส้นต้นไม้นาโร่นานางอบนานาเต้ขอกรุ๊ปกรุ๊ปไอ้เต้ลูกหัวใจ กับพวกป้าครั้งนั้นพร้อมเลยลุยเลยจำตัวอยากไปเลยไอ้เนื้อจะนั่งไอ้จำมือพวกผู้ไอ้ไอ้เนื้อโจกุกคือเนื้อโจกุกก็เหลือเคลื่อนหาหน้าก็ไปดอดด้วยกบชอบด้วยเติมเต็มไปเลยเติมใจเต็มไอ้กับพวกเรื่อยๆเคลื่อนไปจำเคลื่อนได้ไหนที่ไหนตรงนั้นบ้านทำไมขนมสระ โลกบานเคยหายถ้าอำนาจได้การระบอบปูอาเกินเจยยวนเกินเจยเจนนุ้งเรียกกำปุ้งตัดบ่มพลิกบ่มพลายประเทศจีดอย่างนาคลาโนกบันใต้แดดแดกีจำเน่งมากี่บานเรียบสักการะปีกากรุบโครงระบอบขวางหนึ่งระบอบยวนหนึ่งเจนนุกินนำคะแนนในเยธาโอกัมพูชีจำรานรุงเรืองครั้งหน้า เหมือนกรุบเหมือนซับหล่อเป็นดังไฮจังบานไอตีดเกมเมอร์เคยแต่จมหนักหล่ออาดามเหมือนหล่อเกมเหมือนเคยหรือเกมเหมือนเมอร์เกมกายลบบัดบังบางคนเพียบมนุษย์ขมายก่อกำปองไปยับเตาปุ่มมันเตรียญาโทกับการแต่ควาสจีวทัวจะรัดมีรียดกันแต่จะระลองข้ามเพราะเมกาอีระบบปุ่กเกวิทเทาเตียบแต่ไฮทำได้ทำดาวกาประพฤติอด เมียนโดยมันเลยเนี่ยเชียร์นังเกตเต้ดิฉันเนี่ยยังส้มเอาแต่พอดเปลือยเต้าเหมือนไงเหมือนไงโดยเคยทาปัญหาเวียนกรุบวิสัยบ่าน่าสลดขมายหนึ่งบัดเส้นยักษ์ชมรู้ปีเรื่องเปรย์เชอร์ปีเรื่องไม่ชัดเจียดปีเรื่องอันตาประเวคเขาฉบับปีเรื่องทนเทียนไรพิบกรอเต้ายาหรือว่าปีเรื่องปวดขมายตามที่จนบอดหรือตัวเชียร์เราตามที่กรองท่อมท่อมเมียนผสมเป็นเสียมเรียบเสียหนุ่มวิลจะดามโลนเนียงฉบับเชียร์สไลด์ลังดาวโอ้ยยืนเรื่องระดาดาทุยนาจังสนับดิดับเต้า
ขมาโรลานมาดักเชื่อขมาโดเจียบังการอ้อยปู่เวียบ่าดอกมารับรอยชนำอ่อนลี้อย่างเราเนี่ยว่ากับอัมพลายอันนี้คือระเบียบเทวนุ่มเหมือนใบเมียนมาสาวจราบ่าลุยกันในโยตใจไอ้ปู่ขวางเต้าก็จบไม่เกิดไปเทินจังบานบ่าเรื่องเวมาประเทศได้ ยังนำคะแนนชื่อแบดดงให้สัวธากาณาเต้าเตอร์เบียชอบบำพลายไปนุ่งยังเคยปอดเมียนปีศรอกเซียนดักมายรับสับเนตเราตีหินระบาดปรุงดานเสียมจับเพราะบานลุยโจเต้ากับเชื้อกรุงยุงหรือก็เชื้อเมียนลำไรในขนมอดเซียนจีดหรือว่าเก้ยังเคยตีหินได้เหมือนแม่นในขนมกองไอ้กับเพียบปีเซ่ในขนมปิ้งในไอ้นุ่ง
อดเคลียนคลายตัวจะสมมเขมียนไอกระสันทานเตรมเตรเปะอดจุมโรคอดกรุบซับแบยังเคยกูมาอนาถาหรือโกนบองโอนขมายไกรกรอมาเป็นส้มเตียนได้ก็ลุ่ยเอจายหรือก็รุกโรคก็กกายไรโลบานระบอจุจุบิขนงกุมโนสมรามมุกมัดประประโลสรมเมมสมาเหมือนใบเย่ไปเรื่องศึกษาเรียนโสดนุลาเอ้ยยังเคยจ้าจ้าเอตีปึงเอตีลุมเนาเด็กนตามจินจามนอลตอนเป็นนี่สมัยนี้ตาหาไอ้มาได้โนเมียนเรื่องแบบจังบ่าตากี่จำตอนนาทีเตอประธาบิบาลเดริชานหรือว่าปัวเดริชานแต่จองครับกราบอำนาจนุ้งวิ่งช่วยขมายล่ะเอ้ยว่าตามได้ยินสังเกตเมื่อสำนองเซมเซมเวทเฟอร์ตามบัญชีหรือว่ายูนิจันคือดำใบแผ่นกายุติสาหาไว้มายางบ่าเวียบังทีบังตันออยสร้างสปีนสร้างถนนตาเวียอรวีรวอลปีจีวเพียรวอปรีเจโปรัดขมายนุสเตอร์ตาธาสอหลาอิบัตรระเบียบนั้นเวียเจียนไม่ดังนำระบอปเต็มเลยครับเติบบางเจียยังนำขณีหาเวียท้าปูอาเดริชานว่าเพราะมันดังเกี่ยวจำดาวเปลน่าเติบเทือกกัมพูชีคลายเจียประเทศจีดปิงบริโบลังบาโนเรื่องนี้มันกูไอชงเอาซะเพราะตัวเนตีหรือว่าปูเวียดาโจมักดักนำประเทศกัมพูชีนึงมันเมนเมาบ่มราประชีพประคมาได้คือบ่มราครูนเวียครูซาเวียให้นึงจะวายเนี่ยหรือว่าเวียคือยุ่นเรื่องมันแต่ปนึงจับบาดเมดักนำแต่กร้างในขนมอำนาจตั้งแต่ปีเลิศดอกกล่าวเวียกลุ่มร้อควาเซลทัวเอชจีวทัวโดยเชี่ยอันร้อเชียงวุ่นได้มันดังเจี๊ยบเรียกเชี่ยมาจ้าโลกบันดาวิเอวีมาก้าวเชี่ยมนุษย์ขมายบ้านดาวิธีนานุเตคือทุกคนแผ่นใดมุกมัดก็อาเคราะห์ชัวจีดไอ้นิสัยเวียก็โอ้มันดังเจี๊ยบมันดังเชี่ยบไพร์มาวินามาก้าวบัดปีมาสมัยนี้เชี่ยบานตัวตูลอัตบัดมวยปีลูกบองอุ้มฮะกล้ามจมนองเชิงท้าและใบจ้ากุมรุลบัดอัตบัดนั่งเมียนสกเดย์โดยต่อเติมว่านนาคลาโนจำอำเภอวิประหารบ่เนเชียงวุ่นสมาชิกสภีคณะปะประชาชนกรมนิยุนมันตบตะเลกัญญาสินจันเปาโรซัตเจ้าสังกัดโอจาแคบัดดมบองปีเรื่องลู่จนเลียตึกเข้าไปใจกันเตะการปิจองชั้นปีปันดับปันปีเมื่อเชิญหายเมื่อเชิญเตียดเนเชียงวุ่นหาอาลู่เข้าไปใจกันเตะเวเตอร์ตาหนังบางสมรภูมิทำไมเนี่ยดามชนามปีปันดับรมใบมือทิศเวประหาห้างล้อนุ่มบรรจกระบอเจ้าสังกัดรูนี่ถ้าเจตีประมลดมอดเตี้ยมแถมตีดเท่าไอ้ดอลมันลังไปใส่ไอ้ดอลมันลังสำหรับชีวิตนโยบายระบอเนียงหายมันได้ลายก็ดึงตามสำหรับชีวิตรอเนอระบอเนียงมันเอาเนียงโรคซีจึงจำชีวิตบานทิศยุทธศาสตร์แบบเดริชานปีสำนักจนกรมนี่เดริชานเวชียุทธศาสตร์จักกุมรุลดาดาลดาดาลขมิ้นเงาขมิ้นแยบเอาเลยอันติดเตสัตย์แต่ตะลุงตุงฉังตุงฉังแยบเปิดไก่เลื้องวองโตเจงมารำกันดาวิลกันดาวไงตรังหรือชาอัดเวียงนนตัวไอ้ไก่เลื้องวองโตเจงหมกลบพลิกจังเสียข่าวตะนอบมันเจนวิดีโออันนัดอโซกัญญาโรเซตหายจับดาโตในเชียงวุ้นดาวประกาศเสียงบางคนรวมเชียงมาพิจารณ์เพียรเชงเอาดิมาเชงเอาดิไก่เลื้องวงโต้หรือว่าปะประเจจวนเดริชานเจนมาจังอลมุกประติกนาซาในเชียงวุ้นได้เชียงมนตรีจันขปัวหรือว่าปะเอ็ดสมใจมอดตาเชงเอาดิเงาได้เรื่องหนึ่งบาดเงาก็ได้มันเงาก็ได้ยำโซมอนุญาตอารมณ์ลึกและใบจ้ากุมระมุยดันเอาแต่ทำไมจมพัวบองโผล่ได้เมียนอายุเลิศพิฮาสปรามชนำแต่วิอาชีเรื่องทำไมสร้างสำหรับขมุยขมุยเจ้าเจ้าจมดันกล่าวกาเอ้ยกาหนุ่มตัสวัตชนำมาปันประมูลโดยแปดซับจำนวนต่อสู้เจดายนเวียบันดังกองตัวอากันโต๊บเชียนเปลี่ยนกันกับตรุตราสกมายเรียเปนุงรณาเซจิตรมดาปรัดขมายโรโจโรบอขอดังนำในโลกเซินสาน
อาจระบายชั่วเชียงเก้โจลไตขนมสลบยุ่นกันโตบันบาการยาไหลตามกรงมวยจำนวนเจริญเนี่ยประชังยุ่นตะบำร้ากองทัพโรโจโรบอคอรถไงกำนัดจูบจุ่มเจงตำนาปูอากันโตก็ประมูลยุวชนสมาชิกชราลุยเนี่ยยกเต้ากำติจาวอ๋อนี่ปิดเจียระบายจักกุมเรือบอปูอากันโต เวลมาเรื่องวิบัติโรจัดเชียงบุญวิ่งบองโอนรวมเชียมเตาแจ๊กคำมัดสังกัดจัดกำเทือไตรกำเพลียงบาอากุศลบานกาดมาขนองวงก๊อกเตาคำศึกษาสกัดจุ้งสมมันจะอัตวันนี่ดาวิองวอกอเนี่ยดักนอมเดตังคลุนพาเจเนปเจเทปไตโซเมตาจิวทนำเล็บบำบัดจมือเรียมวัดของเต้าการเรียมวัดยึกหยอบเป๊ก มันตรมแต่มันตัวพอลวิจิมีนปนนุเตแต่ใบจีอาจนำมาในครัวซันดัลมนุแต่กิสระลังก็รบตาตามเนี้ยตัววิ่งก็อาจทาบานพระปนังสันบักคังเพียงครั้งโตกว่าละหุนแสนมันตัวบ่งจอบเด้ออุ้มหะแบบมวยกับแพะปีพันดับเป็นใบว่าเข้มก็มันบานดังนางเตถาคาง ขณะปะปเจจวนกิเจนมาเจอาหัดกายบุญมาสามัยเจได้ระเบิดกอลได้ไอ้กำดังได้ปัญไตเอาเจเวนั้นสามัยเจนึงอ้อเนี่ยบ่ามนุษย์จังไรยำตากูตาตุสลับไปนายบัดบัดเตอร์มันยิ่งจังจังจำสังคมทานเนื้อสจังบองบอดเดอเมียนอนุเพียบคลางคลาหรือก็ไตเซียกีเนตบักเพนิตบเพนิตบีใบนั้น บังคบาลาจังไรนึงเอาเวลาเลียเต้าบัดไงนี่ยำสมแต่ปัญญาเจ้าบ่าตามบุญจุ่มเรียบเรียกยำสมสับปรับบรรทัดท่าประเทศชิดข้างระบบกัมพูชาเยอะเราตึ้งขังเล็กขณะนี้เมียนปัญญาคือกินเอาควาสเทอร์เพียบนั่นหลายเพราะนสอลกาใบบะตั้งบิลเลอร์มากราวแต่ใบบะไว้บ่า เรื่องนี้ไปเจอปวดรัดตู้เตามันเสาบานจับผลึกประมาณเด้แต่กำปองเมียนระโลกกราวด์ได้ดัลอาหนึ่งประตูหลังเจียซูนามิในโยบายมวยกับถาบานน้องเปิลขามุกนี้เรื่องนี้เพราะถ้าปู่ตีเฮียนซิมได้กระดับอำนาจก่อนเน้ามันตันเฮียนจ่อเจงหรือมันจ้องจ่อเจงกับมันดังเด้ ดิฉันแกบอชนาวได้แจ้งแต่เราปุ่นเยี่ยเต่านึงก่อนเน้าแต่มันตอนชะบ้าท่าหนึ่งเมียนเฟอร์นอเปลนาปัญหาเราขนองเปรียบรำเรจอยู่แหวงก็ฮะโดเจียมันโปร่งจอกสำรองเนี้ยเราเวียงเพียกี้หรือบ่เปรียเจ้าเรียเมียติดดับคือสไตค์เมย์สไตค์เปียลดาวมอกตัวนุ่งเปลนี่ฮะอีกก็เน้ามันตันบานเฟอร์ปีที่เรียเจียพิไซน์นอไล ไอ้หนึ่งข้างมาจากสัตย์ไรซิรินทอนดามียนกรมอามาตหรือกรมปรึกษาเปรียรีเจีย The Privy Council ดามียนโลกอดิตนายกรัฐมนตรีอดัมสไนเปรมตินสุลานนท์เจียประเทียนุงมินพร้อมตัวเปรียดดัมริระบอบเปรมหักสัตดาลตรงปรารถนา อนุญาตเอาอดิตนายกรัฐมนตรีทักษิณชินวัตรรอรับมอบสรกเสียงวิ่งเพราะตรองชื่อเจ้าเลือสมัติเพียบระหว่างลูกทักษิณรองการสอยสร้างสายตะไกเซียมมาอาจเถื่อบ้านได้หายทาเปลนี่ตรองยลท้าสายตะไกเซียมกับพงเถื่อจ่อนี่ใบโยงตามพอดมีนเวอร์อาบ่า ในซาปัญหานี้จะปัญหารสาวกิบัตมันตันสับสายเจียสาเทรณะนุไลขณะนี้แตงโลกทักษิณแตงโอนสไรคือเนสไรยิ่งลักก็กำปองตายเต่าตุ่ตัวเตียนมาโฮบอาฮาโจชนำเจนนาอธิกรองเปียกังบ่าขณะก็ได้เรื่องระบบเซียมสมอกสมายครั้งนะขนมจีบนาวเมดนำอยู่ที่ก็เมียนกาควายกำหนดเคลียร์ผ่องได้โลประวิทย์วงสุวรรณ อปปะนิยรัฐมนตรีหนึ่งจีรัฐมนตรีกระทรวงการเปียจีดก็ทรัพย์เจียจุ่มนิดระบอบโลกทักษิณหายเปลนี้ก็เมียนดำดังถ้าโลกเมียนนิ่นในกาอย่างคลั่งหนุ่มเอียงเต่าค้างเพลาโลกทักษิณหนึ่งหญิงลักจังเอาจะต้องนู้ตลับมาสระวิ่งขณะดาวกรมเซมเซนเทียดเมียนนกนองกองตัวกีประชังจมวยหนึ่งทักษิณบ่า
Bạn bố áo cơ hòm đã ngập ngắt bạc tờ dù cài đài nông cầm phung tài triêm khuôn ngợp làng tiền ấy. Miền cầm đau này cả triêm thơ rập thập ra hà nó không còn tốt. Sai phía chanh màu. Ơi dừng tụ tù là rộm bán. Nịch nế ai nâng miên rương bạc nâng bà. Giang nà có đau bà cát rương nó sọc xìm mê nông. Nè đà เราปะปอลคลังขนมจีวเพียบก็จะบาดเจ็บกรรมกรรมการนิคมาเยอะเจียงมวยเลียนเนี่ยโนประเทศนี้จะผุ่งคานมันร้านก็แตกได้บ่บาดดิฉันยังเตรียมจำเมลย้อมก็บอลสันสมก็มอยเมียนปัญหาเพราะถ้าปัญหาเราขนมสกมาเยอะนึงก็มันตันดังของเทศทานหนึ่งจับเต้าขนมตรงตรีหน้าเรื่องแต่ท้ายยังกับตันอสังคมบ่ ฉับๆนี่อายหนึ่งเมียนเรื่องเอาไว้ละอ้อกาดหลังอารุณในเนียงไม่ได้สตาร์พิธีกรุบกรับอ่านปีนี้พินุษย์ไงนี้สมเอวังแต่ปัญญาจำจุดนี้ไงกล่าวที่